벽난로를 불멍이나 로망 때문에 구입하시거나 군고구마를 구워 먹기 위해서 구입을 하신다 그러면 저는 하지 말라라고 말씀을 드립니다. 벽난로는 철저하게 검토를 하셔야 됩니다. 안녕하세요. 벽난로 기업을 운영하고 있는 벽난로 전문가입니다. 많은 분들이 이제 불멍의 요소로 생각을 하시는데요. 벽난로는 철저하게 난방 장비로 보셔야 됩니다. 벽난로라고 하는 거는 실내 공기를 직접 난방을 하는 공간 난방 방식이기 때문에 벽난로가 단독주택이나 전원주택에서는 꼭 필요한 난방 장비라고 보시면 됩니다. 벽난로 가격에 대해서는 고객분들한테 꼭 말씀을 드리고 싶은 얘기는 국내 벽난로 가격은 유럽 가격에 비해서 많이 비싸게 좀 팔고 있습니다. 그래서 꼭 하셔야 되는 부분들이 유럽 현지에서 얼마에 판매되고 있는 벽난로인지를 확인하시는 게 되게 중요하고요. 근데 왜 이게 중요하냐면 유럽은 이 벽난로가 주난방 시스템입니다. 그러니 많은 연구 개발이 돼서 만들어지는 벽난로고요. 벽난로를 어렸을 때부터 써본 유럽 사람들이 평가한 가격이니까 수백 개 기업과 수천만 명의 고객이 결정하는 가격이기 때문에 유럽 현지에서 판매 가격은 그 벽난로의 성능과 품질이 제대로 반영이 되어 있는 거예요. 그냥 간단하게 비교하면 유럽에서 수입하는 벽난로와 국내에서 판매하는 벽난로는 성능과 품질이 틀리기 때문에 가격 차이는 날 수밖에 없는 상황이고요. 벽난로는 그 성능과 품질이 그냥 육안으로 벽난로를 처음 써보는 한국 사람이 판별하실 수가 없으세요. 그래서 저희는 벽난로 시연을 꼭 보셔야 된다 그래요. 판매자의 말이나 이런 거를 믿지 마시고 싸기 때문에 차선책으로 구입을 하셨다가 후회하시는 고객을 제가 너무나도 많이 만났어요. 왜냐하면 실내에서 장작이 타는 거기 때문에 완전 연소를 제대로 시키지 못하는 벽난로라면 실내에 연기 냄새 나고 난방도 제대로 안 되고 주변만 뜨겁고 위험하고 이럴 수 있는 겁니다. 그래서 시연을 꼭 보시고 유럽 현지 가격을 확인하시고 그 다음에 이 제대로 난방이 되는지를 온몸으로 확인을 하시는 게 제일 중요한 겁니다. 벽난로 장점은 친환경 연료인 장작을 쓰는 데 장점이 있고요. 불 붙이자마자 난방이 되죠. 우리나라의 모든 난방이 가스나 기름을 쓰는데 또 유가가 오른다 그래요. 그래서 가장 저렴하게 난방을 할 수 있는 난방 장비라고 보시면 됩니다. 단점은 장작에 불이 꺼지면 곧바로 난방이 중단이 돼요. 장작이라고 하는 연료는 부채기 때문에 불을 붙이면 이제 기체가 된 다음에 연소가 되죠. 그래서 연기가 납니다. 그리고 벽난로는 실내에서 쓰는 거다 보니까 장작을 완전 연소시키지 못하는 벽난로들은 실내에 연기나 냄새, 끓음이 발생할 수 있죠. 이런 것들이 단점이라고 볼 수 있습니다. 많은 연구 개발들이 이루어져서 유럽의 벽난로 선진 기업들은 장작을 완전 연소시켜내는 벽난로를 만들어내고 있고요. 아날로그 장비인 벽난로가 디지털, 그러니까 뭐냐면 장작을 완전 연소시키기 위해서 다중 연소를 자동으로 시켜주는 벽난로들, 그 다음에 핸드폰으로도 컨트롤할 수 있는 세계 최초의 IoT 벽난로까지도 개발이 되고 있습니다. 그게 이제 한국에 계속적으로 보급이 되면서 한국에서도 지속적으로 고성능의 벽난로가 계속 보급이 될 걸로 생각이 되고 있습니다. 화실이 큰 거, 그러니까 속된 말로 등치 큰 벽난로가 많은 면적을 난방을 할 수 있을 거라고 생각들을 하세요. 근데 절대 그렇지가 않습니다. 벽난로에서 나오는 열은 기본적으로 복사열이라는 열이 나와요. 벽난로 화실, 여기 윈도우를 통해서 나오는 열이죠. 이게 복사열인데 이 복사열은 3m 이상 가지 못합니다. 주변만 뜨거운 거죠. 그래서 집 전체를 난방을 하려면 대류열이 나와야 돼요. 대류열은 난로가 이중 구조로, 그러니까 이중 구조로 만들어진 난로는 철판과 철판 사이에 공기가 뜨거워져서 뜨거운 공기가 위로 올라가서 집 전체에 대류 현상을 일으켜줘요. 그래서 저희 벽난로는 작은 벽난로들이 전부 다 20평 이상을 커버할 수 있습니다. 그래서 벽난로를 선택하실 때는 꼭 대류열이 나오는 벽난로를 꼭 선택을 하셔야지 집 전체를 난방하실 수가 있는 겁니다. 대류열이 나오는 벽난로인지 확인을 하실 수 있는 방법은요, 벽난로 상단 부분에 대류열이 나올 수 있는 구멍이 있어야 돼요.
그런 구멍이 있는지 없는지를 확인해 보시는 겁니다. 그래서 철판과 철판 사이에 공기가 뜨거워져서 벽난로 상단부에서 뜨거운 공기가 나올 수 있어야지 에리얼이 나오는 벽난로라고 보실 수 있습니다. 실내에서 장작이 타기 때문에 연통이 나가야 되는 위치들이 어떻게 되어 있는지를 확인을 하셔야 됩니다. 그리고 벽난로가 열이 나오기 때문에 주변에 이제 가연성 물질들이 있는지 없는지, 커튼을 닫았을 때 벽난로 주변으로 커튼이 닫히면 이거는 화재 위험이 있겠죠. 그래서 벽난로를 설치하실 계획이 있으신 분들은 설계 단계 때부터 도면에 벽난로 위치를 잡고 거기에 연통이 나가는 위치나 이런 부분들을 벽난로 전문가들과 상의하시는 게 가장 좋고요. 그래야지 비용도 적게 들고 효율적인 위치를 잡으실 수가 있는 겁니다. 벽난로는 이제 설치비가 다 별도로 되어 있습니다. 벽난로를 설치할 때 연통을 설치해야 되기 때문에 단층 같은 경우에는 연통이 조금 들어갑니다. 2층 같은 경우에는 연통이 많이 들어가고요. 그러다 보니까 연통이 들어가는 개수나 수량이나 아니면 자재에 따라서 설치비가 변동이 되게끔 되어 있어요. 제가 운영하는 벽난로 회사에서는 설치비를 수량 정산제라는 걸 합니다. 벽난로 설치한 다음에 어떤 연통이 몇 개가 들어갔다는 거를 고객한테 다 알려드리고 그 단가대로 정확하게 계산을 하게끔 그렇게 돼 있어요. 그래서 별도로 들어가는 비용은 벽난로 비용과 설치에 들어가는 설치 인건비, 그 다음에 소요된 연통 및 자재값이라고 보시면 됩니다. 거의 모든 벽난로 회사가 인건비 포함, 연통비 포함해서 얘기하는 게 한 190만 원에서 한 200만 원 정도 들어간다라고 보시면 됩니다. 벽난로의 유지 비용은 이제 연료비인 이제 장작 비용이 있고요. 장작 비용은 기름값이나 아니면 가스 비용에 대해서는 훨씬 저렴하게 드는 거고요. 그 다음에 유지 비용이라고 하는 부분이 소모품이라기보다는 이제 착화제라든지 아니면 연통 청소하는 부분, 뭐 이런 부분들이 드는데 완전 연소가 되는 벽난로는 연통 청소를 매년 하실 필요도 없고요. 저희 같은 경우에는 지금 5년 정도 됐는데 연통 청소 의뢰해 오신 고객이 딱 한 분밖에 안 계세요. 그러면 뭐 연통 청소를 거의 뭐 하실 필요는 없다는 거죠. 크게 유지 비용이 들어갈 부분은 많지 않습니다. 저희 벽난로 같은 경우에는 겨울 5개월 동안 한 3루베 정도 장작을 쓰신대요, 평균적으로. 장작 1루베가 1톤이 조금 안 되는 거고요. 장작 비용이 1루베 16만 원에서 한 18만 원. 5개월로 3루베를 나누면 한 달에 장작 비용이 한 10만 원 정도 든다고 보시면 됩니다. 벽난로 AS에 대해서는 저희 회사에서는 무상 AS 기간이 5년이고요. 근본적으로 벽난로는 크게 AS 사항들이 발생하지는 않습니다. 대부분이 기계적으로 만들어지는 장비이기 때문에 AS할 부분은 없고요. 가끔 이제 소모품이나 연통이 나가는 부분에 있어서의 어떤 이제 시공상의 하자들, 이런 부분들에 대한 AS라고 보시면 될 것 같습니다. 벽난로는 이제 겨울에는 난방 장비지만 봄, 여름, 가을에는 인테리어 가구 같은 역할을 해줘야 됩니다. 집의 인테리어 효과나 아주 정서적인 측면에서 벽난로가 하나의 가구 같아야 되는 거거든요. 그렇다면 난로가 이중 구조로 돼서 뒤에 단열 벽돌을 붙이지 않는 벽난로가 되게 중요하고요. 왜냐하면 단열 벽돌을 붙여놓으면 그러면 인테리어적인 요소도 될 수 있지만 어느 부분에서는 인테리어를 깨는 요소가 될 수도 있어요. 요즘 많이 집을 지으시는 분들이 거실 부분이 일반적으로 층고가 높습니다. 그런 경우에는 이렇게 키가 낮은 벽난로에 연통이 수직으로 올라가게 되면 인테리어적인 밸런스가 좀 깨지는 부분들이 있어요. 또 어떤 벽난로는 연통이 안 보이게끔 설치할 수 있는 그런 부분들도 있습니다. 그래서 인테리어적인 요소도 꼭 체크를 해보셔야 되는 중요한 포인트라고 볼 수 있습니다. 모든 벽난로 회사의 숙제는 실내에서 장작이 타고 있으니까 장작을 완전 연소시켜내는 거예요. 이거를 자동화시킨다는 거죠. 근데 이 완전 연소가 잘 안 되는 장작을 가스나 기름처럼 완전 연소를 시켜내려고 하는 기술력 이 들어간 벽난로들이 이제 한국에 도입이 됐거든요. 이게 지금 대세 벽난로라고 볼 수 있고요. 집에 뭐 벽난로 하지 말라는 사람들이 많이 생겼던 이유가 기술이 발달되지 않은 벽난로가 한국에 많이 수입이 됐기 때문에 그런 거예요. 지금은 이제 유럽에서 기술 개발이 많이 돼서 덴마크 벽난로는 핸드폰으로도 컨트롤합니다. 그러니까 그 벽난로의 화실에 온도나
산소량까지 측정을 해갖고요. 실내 온도를 세팅을 해서 벽난로를 컨트롤합니다. 벽난로는 국내 판매 가격으로 판단하지 마시고 유럽 현지 가격을 꼭 확인하셔야지 진짜 제대로 된 가격에 구매를 하는지를 확인하실 수 있어요. 벽난로는 크고 화려한 게 절대 필요하지 않아요. 난방이 되는 거를 위주로 보셔야 되고요. 그리고 대류열이 나오는 벽난로를 선택하는 거. 집 전체를 난방할 수 있는 벽난로를 선택하는 게 되게 중요합니다.